पाँचशो बक्स को देख नियंतु 500 बक्स को मोड़ी देउचंती पूरे फुटी केंता गंदा दिसुचे हागो सीबी ई पानी हागो इकडे मित्री सबंदे जंगल जागा पोरे चोरे गुडागा दुसरा मारुथान हागो ई पानी हागो काम करते हो धरित्री रानीटा देखबारे किती सुंदर जगह जाऊची एसोइले हां तेबे गो देबा को बहुत सुंदर दिखा जाउछु एसोइले हां एकुरे फोना ए बता पानी दिसला दिसुचे तेबे होते सुंदर दिसुचे गो तुई का सोच गो हां ये सांग माने तमर कथा खेली ना तमर कथा खेली मोरी छोट छातीटा ओ सारी जाउची ओ सारी जाउची ये सांग माने आगो तमर कथा सुन लागी मोर मनी तमाल की किसी करबा के चाहचे गो एसोइले हां तर मन जाके छि रखछि गो सब कह दे हां सब खोली के कह दे गो सुनबो की गो हां गो तेबे सुना गो सुना
सुइली और सब कथा सुन लो सती हाँ गो ए सुइली हाँ আমার মনে বিগো কিছু আছে হেলে এ সুইলি हाँ আমি না তোর কইবাকে চাচ্ছি গো তোমার মনে রাখিছ আগো কই দিও তোমার মনে যা রাখিছ সবু কই দিয়া এ সুইলি হ্যাঁ তোকে শুনবি গো হয় গো কালি শুন গো হুম এ ঝরা বানা ঝরা পানি ঝরা ঝরা এই সুইলি ই বুঝলো কি গো নাই গো তুমি এদিকে বলবো কেমতি বুঝবি যে সাথে নেই বুঝার কি গো নাই গো নাই এই সুইলি হ্যাঁ ঠিক মন দেখে শুন গো হ্যাঁ গো করে সোনা গরি করে সোনা हाँ गो তুমি গো সাত টাকায় তোমার জানছি বলি তুমি জানিবে গো সাথে কি গো হ্যাঁ গো এ সুইলি হ্যাঁ জানিকে বি অজানা হচ্ছে গো নাই গো তোমার কথা শুনলা করি মুই সবু জানি জানছে সাথে কি গো হয় গো এ সুইলি আর হচ্ছে গো আর হচ্ছে হ্যাঁ কই দেবো কই দে এ সুইলি হ্যাঁ সোনা বয়সী গগন কথা বলা পারি মোহা রতিয়া দেখে রাজবাণী সাথে অপসারা করিল তোর চেহারা জবানী সাথে সরিগলা